자, 어떤 식으로 하냐면 지금 슬슬 이렇게 검색해 봅니다. 검색해 보면 럭은 좀 싼 편 같네요. 지금 75급 검색했을 때 이렇게 가격이 나오는데 86급이 2.1억. 그리고 그러니까 망토는 하면 안 되고 신발은 2.2억, 좀 비싼 편이고 신발 장갑 위주로 이제 강화부를 돌리면 될 것 같아요. 근데 또 봐야 될 게 이제 남은 시간이 많이 남았잖아요. 그걸 봤을 때 이러한 템들도 꽤나 많이 저렴하게 올라온 편이라는 것. 그러니까 시간이 지나면 팔릴 것 같아요. 이게 원래 정상적인 가격인 것 같습니다. 이런 게 좀 많이 싼 것 같고. 35 좀 더 올려서 검색해 볼까요? 이렇게 하면 네, 뭐 이렇게 나옵니다. 근데 럭은 그렇게까지 메리트가 없는 것 같아요. 이번엔 인트를 봐볼게요. 가장 핫한. 야, 역시 가격이 딱 봐도 다릅니다. 2억 중반대, 기본 2억 중반대를 유지하고 있는데 시세트도 볼까요? 시세트는 이미 이런 쓰레기가 4억에 팔리다. 어쨌든 뭐 인트가 제일 할만한 것 같고, 이거는 별로 안 할 것 같은데 한번 보기는 합시다. 드아처. 오히려 궁수권은 아무도 안 해서 좀 비쌀 거라 생각했는데 역시 뭐든지 잘 팔리고 봐야 돼요. 궁수것도 딱 보니까 안 하는 게 낫습니다. 이번에는 전사거 봅시다. 뭐였지, 전사기? 어디야? 이거는 와, 이것도 약간 그거네. 도적이랑 마찬가지로 저렴합니다. 결론은 역시 법사께 짱이에요. 법사거를 하는 걸로 하고, 그래서 법사거 를 좀 살게요. 케이프 하나 사고. 저 얼마 있었지? 94억 있었나? 아, 뭐 그냥 대충 할게요. 하나당 1억이라 치고 케이프 2개, 글러브 2개, 그리고 신발 2개, 이렇게 하면 총 6개 산거죠. 6.6억 6.6억 쓴거고, 이번에 강력한 환생의 불꽃, 이거를 30개 사면 대충 5억치라고 보거든요. 60개 사겠습니다. 10억치. 일단 30개만 사고 한번 돌려볼까? 저 5억치 샀죠. 90억 있었으니까. 이거 하는 게 왜냐면
저초업이 진짜 79만 떠도 비싸요. 아까 팔린 거 봤지만 79만 떠도 가격이 2배가 된단 말이에요. 특히 이제 인트는 훨씬 더 비싸게 팔 수 있고, 79만 떠도 비싼데 90급, 100급, 110급 뜨면 그냥 이제 가격 미치는 겁니다. 그래서 제가 뭐 이미 많이 했지만 이번에는 한번 보여드리려고. 자, 50급 이건 안되죠. 0급, 75급, 자 3개만에 떴습니다. 이거는 2.3억 정도에 팔거예요. 그러니까 3개면 5천만 매수니까 5천만 매수로 1억 정도 번거죠. 1억 좀 넘게. 너무 운빨이 있긴 한데. 30급, 아 57급 아깝고요. 자 110급, 이거 게임 끝났습니다. 그냥 이거 다 싹 다 망쳐도 이득. 61급인데 마력 4가 붙었으니까 이거 아슬아슬하게 이제 킵. 왜냐면 그냥 이거 한 1.8억 정도에 팔고 노장 망토가 1억 1천만원이잖아요. 그러니까 어찌됐든 팔아야 돼요. 조금이라도 뜨면 그게 더 이득이니까. 자 70급, 70급. 근데 70급도 원래 75급 이상에 멈출라 했는데 어쨌든 노작값보단 비싸잖아요. 그러면 파는 게 맞다고 생각합니다. 뭐 경매장 칸수가 워낙 부족한 거 아니면. 40급 아깝고요. 45급 아깝고요. 51급 점점 높아지고 있어. 아 낮아졌네. 70급 네, 떴죠. 이거 돌리기 전에 57. 아 근데 57급은 솔직히 노작이나 다름없기 때문에. 아 깜짝이야. 아 깜짝이야. 74. 아 25급. 아 뭐가 다 아깝. 65급도 솔직히 이건 좀 아니에요. 86. 자 가물 4개 남기고 딱 떠줬는데 여기 한 번 더 써볼. 아니다, 객기 부리지 말고 팝시다. 4개 써야 되니까 하나만 더 사볼게요. 제일 저렴한 부위로다가 망토로 사겠습니다. (60급) 뭐 그래도 이거 떠줬으니까. 자 지금 110급짜리는 얼마 정도 할지 한번 봅시다. 자 이게 115급인데 5억이네요 지금 추세가 이게 125급인데 8억에 팔렸고 120급이 6.5억. 신발을 봐야지. 5.5억. 이게 111급이 4.5억. 111급이면 4.5억. 이것도 4억 5천에 팔면 될 것 같네요. 4억 5천에 팔고. 지금 추세가 막 그렇게 극고추업은 비싸지만 저추업에 비해 그렇게 비싸진 않아요. 근데 지금 저추업 가격이 오히려 미쳐가지고 75급만 떠도 이렇게 2.5억들이잖아요 이게 싹 다 이제 2.5억 2.4억에 팝시다. 좀 더 저렴하게. 70급. 솔직히 1억 9천에 팔아봅시다. 이것도 70급 약간 넘지만 1억 9천. 이거 70급이니까 1억 9천. 이거 86급. 86급만 가격을 봅시다. 자, 3억이 약간 넘어가네요. 망토 이거랑 똑같은 가격에 놓으면 될 것 같아요. 3억 4천. 이렇게 하면
이거 2.8억에 2.8억 4.5 2.4 1.9 1.9 더하기 또 1.9 더하기 3.4 16.9억. 아 이거 1.9억짜리 하나 누락됐다. 이렇게 하면 18.8억 맞죠? 3억 잡고 7억 10억 11, 12, 13, 14, 15, 16, 17, 18 오케이. 응? 맞나? 아씨 왜 이래. 3.4 더하기 1.9가 3개니까 5.7 더하기 2.4 더하기 4.5 더하기 2.8 18.8은 맞네요. 얼마 썼냐. 나 강한불 5억 썼고 이거 사는데 6.6억 썼으니까 11.1억으로 18.8억 벌었으니까 수수료 빼면 한 7억 이득이겠네요. 6억 후반 7억. 예. 근데 이거 운이 좋아서 이렇게 된 게 아니라 저번에 베라 서버에서도 했는데 이 정도 수익이 나오더라고요. 그때는 영상 촬영 안 하고 해서 인정을 못 하는데 어쨌든 이렇게 마무리하겠습니다. 네, 감사합니다.